제 기억에 남았던 말 실수 있는데 정말 지겨웠어요. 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 아 진짜 지겨웠어요. 아 즐거웠어 즐거웠어요. 해야 될 실수가 뭐예요? 인생 최악의 실수. 최악의 실수. 말 실수. 말 실수. 말 실수 있었다. 제 기억에 남았던 말 실수 있는데 제가 신인 때에는 나갔었는데 소감을 말해야 돼요. 제가 즐거웠어요 라고 말했어야 되는데 지겨웠어. 지겨웠어요. 정말 한국 문화도 많이 배우게 돼서 그리고 잘 챙겨주셔서 정말 감사합니다. 오늘은 정말 지겨웠어요. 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 저건 너무 애기세다 근데. 저건 그럴 수 있어. 저 때는 한국 온 지 얼마 안 됐잖아. 근데 저한테 큰 실수라고 생각해. 고맙습니다. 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 고맙습니다.